హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇవాళ వీడియోలో నేను రెడ్మీ బడ్స్ 4 యాక్టివ్ వీటిని అయితే అన్బాక్సింగ్ అండ్ రివ్యూ అయితే చేయబోతున్నాను. ఇది 3000 రూపీస్కి అయితే లాంచ్ అయినాయి. బట్ ఫస్ట్ సేల్ ఏంటంటే మీకు 1200 రూపీస్కి అయితే వస్తాయి. జూన్ 23కి అయితే ప్రైస్ అయితే ఎండ్ అయిపోతుందంట. ఆ తర్వాత రెగ్యులర్ ప్రైస్ వస్తుందో లేదా ఇదే ప్రైస్ కంటిన్యూ అవుతుందో చూడాలి. అండ్ వీళ్ళు చెప్తున్న ప్రకారం అయితే ప్రైస్ చేంజ్ అవుతుందని అయితే చెప్తున్నారు. 1200కి అయితే నేను పర్చేజ్ చేసే ఫస్ట్ సేల్లోని. ఈరోజు అయితే చెక్ చేద్దాం పర్చేజ్ చేయొచ్చా లేదా ఏంటి అనేది. అండ్ ఎటువంటి డిలే చేయకుండా అన్బాక్సింగ్ అయితే స్టార్ట్ చేద్దాం. ఫ్రెండ్స్, ఫస్ట్ బాక్స్ చూసినట్టయితే ఇది జస్ట్ నార్మల్గా రెడ్మీ బడ్స్ 4 యాక్టివ్ సింపుల్గా అయితే ఉంది. మరి ఎక్కువ హడావిడి అయితే ఏం లేదు. లెఫ్ట్ సైడ్ ఫాస్ట్ పేర్ అయితే ఉంది. సో గూగుల్ పే మీకు తెలిసింది కదా, డైరెక్ట్ అయితే మీరు ఫాస్ట్గా అయితే దీన్ని పేర్ చేసేసుకోవచ్చు. బ్లూటూత్ ఆన్ చేయకపోయినా సరే డిటెక్ట్ అయితే చేసేస్తుంది. ఆటోమేటిక్గా బ్లూటూత్ అయితే ఆన్ అవుతుంది. రైట్ సైడ్లో చూసినట్టయితే 12mm బేస్ ప్రో డ్రైవర్స్ అని అయితే మెన్షన్ చేస్తుంది. అండ్ ఈఎన్సీ అయితే వస్తుంది. 30 అవర్స్ బ్యాటరీ లైఫ్ అయితే వస్తుందంట. అండ్ 10 మినిట్స్ ఛార్జ్ చేస్తే 90 మినిట్స్ ప్లే బ్యాక్ అయితే ఇస్తుందని చెప్తున్నారు. అండ్ IPX4 స్ప్లాష్ ప్రూఫ్ ఏదైతే స్వెట్ ప్రూఫ్ అయితే ఉంటుందో దాంతో అయితే వస్తుంది. బ్లూటూత్ వర్షన్ 5.3 అయితే వస్తుంది ఇది. అండ్ బ్యాక్ సైడ్ చూస్తే దీని కొద్దిగా ఇన్ఫర్మేషన్ ఉంది, బాక్స్లో ఏమేమి వస్తాయి అంటే కంటెంట్స్ అనేసి. అండ్ అలాగే కింద వెరిఫికేషన్ చేసుకోవడానికి అయితే ఉంది. అండ్ అలాగే ఇంకోటి మీకు 3 months Spotify కూడా అయితే ఫ్రీ అయితే వస్తుంది ప్రీమియము వీటిని పర్చేస్ చేయడం ద్వారా. అండ్ ఇది ఓవరాల్గా బాక్స్ బయట ఇన్సైడ్ చూసినట్లయితే మీకు ఓన్లీ ఇయర్ పాడ్స్ అండ్ అలాగే ఎక్స్ట్రా ఇయర్ టిప్స్ మాత్రమే అయితే వస్తాయి. ఛార్జింగ్ వైర్ అయితే రావట్లేదు, ఇదైతే గుర్తుపెట్టుకోండి. ఇది ఓవరాల్గా బాక్స్లో ఉన్న కంటెంట్స్ యూజర్ మాన్యువల్ ఉండేది. అది దాంట్లో ఎట్లా ఏం యూజ్ చేయాలి ఉంటుంది. నార్మల్గానే గెస్చర్స్ మీ డిఫరెంట్ అయితే లేవు. రెగ్యులర్గా యూజ్ చేసే ఇయర్ బడ్స్ ఎట్లయితే ఉంటాయి TWSకి అవే అయితే ఉంటాయి, ఈ టచ్ కంట్రోల్స్ ఇవన్నీ. అండ్ బాక్స్ డిజైన్ చూసినట్టయితే అంత ప్లాస్టిక్ బిల్డ్ క్వాలిటీ, బట్ రఫ్గా అయితే ఉంటుంది. బట్ టాప్ మాత్రం సింగిల్ లైన్ అయితే ఉంది. ఇది ఒక గ్లాస్ ఫినిషింగ్ లాగా అయితే ఉంటుంది. అండ్ బాటంలో దీనికి టైప్ సి పోర్ట్ అయితే ఉంది. టైప్ సి పోర్ట్ ఉంది కాబట్టి అందుకే ఛార్జింగ్ పెరగలేదు అనుకుంటా. బ్యాక్ సైడ్ చూస్తే రెడ్మీ అని అయితే మెన్షన్ చేస్తుంది. ఇయర్ బడ్స్ అయితే ఈ విధంగా అయితే ఉన్నాయి. సో జస్ట్ ఓపెన్ చేసిన వెంటనే మీకు ఏంటంటే మొబైల్ నుంచి అంటే డైరెక్ట్ కనెక్ట్ అయితే వస్తుంది. గూగుల్ ఫాస్ట్ పేర్ అయితే ఉంటుంది కాబట్టి ఆటోమేటిక్ బ్లూటూత్ అని కనెక్ట్ అయితే అయిపోతాయి. పేరింగ్ ఎటువంటి ప్రాబ్లం అయితే ఉండదు. అండ్ ఇక సౌండ్ క్వాలిటీ విషయానికి వెళ్ళిపోయినట్టయితే దీనిలో 12mm సూపర్ బేసిక్ ప్రో ఏదో పెద్ద పేరే పెట్టేశారు. 12mm డ్రైవర్స్ అయితే ఉన్నాయి ఇందులో. బట్ ఇదే బడ్జెట్లో మీరు 13mm డ్రైవర్స్ అయితే ఎక్స్పెక్ట్ చేయొచ్చు. తేడా ఏంటంటే మీకు 12mm కంటే 13mm డ్రైవర్స్ ఏంటంటే మీకు బేస్ కొద్దిగా ఎక్కువ అయితే ప్రొడ్యూస్ చేస్తాయి 12mm కంటే. బట్ దీనిలో బేస్ వచ్చేసి ఉంది, బట్ మరి ఎక్కువ అయితే కాదు. యావరేజ్ మొత్తం సౌండ్ క్వాలిటీ మొత్తం యావరేజ్ అయితే ఉంటుంది. ట్రబుల్స్ కానీ ఏవైతే ఉంటాయో సో సౌండ్ క్వాలిటీ నార్మల్ అయితే ఉంటుంది. అండ్ సౌండ్ వచ్చేసి మీరు 50% పెడితే ఓకే, బట్ అందుకంటే తక్కువ పెడితే మాత్రం మరి అంత ఎక్కువ ఎక్స్పీరియన్స్ అయితే ఉండదు మీకు బేస్. ఇదే కానీ ఏవైనా అంతే. బట్ నేను ఇంతకుముందు చేసిన మ్యాక్సిమం అన్ని ఇయర్ బడ్స్ మీవి కదా, మీకు జస్ట్ ఒక 30% పెట్టినా సరే చాలా ఎక్కువ సౌండ్ అయితే వస్తుంది. వాటిలో సౌండ్ ఎక్కువ వస్తుంది, ఇట్లా సౌండ్ అయితే తక్కువ ఉంటుంది. ఇవే కాదు, నేను గమనించి మిగతా అదర్ బ్రాండ్స్ కూడా అదే. సో సౌండ్ అయితే కొద్దిగా తక్కువ అయితే ఉంటుంది. బట్ ఇది కూడా పర్లేదు, సౌండ్ తక్కువ ఉండడం వల్ల అదే పెద్ద ప్రాబ్లం అయితే ఏం కాదు. బట్ దీని ఎఫెక్ట్ ఏంటంటే బ్యాటరీ లైఫ్ మీద అయితే వస్తుంది. దీని బ్యాటరీ బ్యాకప్ జస్ట్ 30 hours అయితే ఉంది. బట్ మనకు వస్తే ఒక 24 hours అట్లా అయితే రావచ్చు. ఎందుకంటే మనం వాల్యూమ్ అనేది అప్ అండ్ డౌన్ అయితే చేస్తూ ఉంటాము. బ్యాకప్ ఎప్పుడు ఒకే విధంగా అయితే ఉంటుంది, మనం యూసేజ్ బట్టి అయితే ఉంటుంది. మనం యూజ్ చేసే వాల్యూమ్ బట్టి అయితే ఉంటుంది. ఇయర్ బడ్స్ వచ్చిన వెంటనే నేనైతే వీటిని కనెక్ట్ చేసుకొని మ్యూజిక్స్ అండ్ అలాగే గేమ్స్ కూడా అయితే అన్నా. ఎందుకంటే దీనిలో లో లేటెన్సీ మోడ్ అయితే ఉంది. ఈ లో లేటెన్సీ మోడ్ని మీరు ఎనేబుల్ చేసుకోవాలనుకున్నట్టయితే సో రైట్ అండ్ లెఫ్ట్ అండ్ ఇయర్ బడ్ని లాంగ్ ప్రెస్ చేసినట్లయితే ఆటోమేటిక్గా అయితే ఎనేబుల్ అవుతుంది. ఇదే మీ కంట్రోల్ని ఒకవేళ చేయాలనుకున్నట్టయితే దీనికి ఒక యాప్ అయితే ఇచ్చారు. సో మీరు QR కోడ్ స్కాన్ చేయాల్సింది అయితే ఉంటుంది. బాక్స్ మీద మీకు టాప్లోనే మెన్షన్ చేసి ఉంటుంది. అండ్ యూజర్ మాన్యువల్లో కూడా ఉంటుంది. యాప్ని ఇన్స్టాల్ చేసుకొని అక్కడ కూడా సెట్టింగ్ చేయొచ్చు. అంటే మీరు లో లేటెన్సీ మోడ్ని అక్కడి నుంచి కూడా ఎనేబుల్ అయితే చేసుకోవచ్చు. లేదా ఇయర్ బడ్స్ని ఎట్లా మీరు చేయాలనుకున్నా మీ ఇష్టం. లో లేటెన్సీ మోడ్ ఉంటే గుర్తుపెట్టుకోండి, ఛార్జింగ్ ఫాస్ట్గా డ్రైన్ అయిపోతుంది. సో గేమ్ ఆడేటప్పుడు అటువంటి టైంలో మీకు అయితే వర్క్ అవుతుంది. దీన్ని మళ్ళీ ఆఫ్ చేయాలనుకోండి, యాప్ నుంచి లేదా ఆఫ్ చేయొచ్చు. లేదనుకోండి సో ఇయర్ బడ్స్ ఏవైతే ఉంటాయో వీటిని మళ్ళీ కేసులో పెడితే అప్పుడు ఆఫ్ అయిపోతుంది. అండ్ ఇది ఓవరాల్గా ఈ ఆడియో ఇది. అండ్ ఇంకోటి ఫైనల్గా మనకు తెలిసింది కదా, ఈఎన్స్ అయితే ఉంటుంది, అంటే నాయిస్ క్యాన్సిలేషన్ అయితే ఉంటుంది మీరు కాల్స్ మాట్లాడేటప్పుడు. ఫ్రెండ్స్, ఇప్పుడు వాయిస్ రికార్డ్ అవుతుంది రెడ్మీ బడ్స్ 4 యాక్టివ్ నుంచి. సో ఒకవేళ మీరు ఇయర్ బడ్స్ నుంచి కాల్ మాట్లాడితే ఈ క్వాలిటీ అయితే వస్తుంది. ప్రజెంట్ ఎటువంటి నాయిస్ లేని ఏరియా జస్ట్ రూమ్ లో ఇప్పుడు వీడియో షూట్ చేశారు కదా, అదే ప్లేస్ అయితే ఆడియో అయితే రికార్డ్ చేస్తున్నా. చూడొచ్చు, ఒకవేళ ఇయర్ బడ్స్ లో మాట్లాడితే ఈ విధంగా అయితే ఉంటుంది. సో గట్టిగా మాట్లాడితేనే వస్తుంది, చిన్నగా ఇప్పుడు మాట్లాడితే మీకు అంత సరిగ్గా చేసినప్పుడు. సో క్వాలిటీ ఎలా ఉందో ఒకసారి అయితే చెక్ చేయండి. ఫ్రెండ్స్, ఇప్పుడు వాయిస్ వస్తుంది రెడ్మీ బడ్స్ 4 యాక్టివ్ నుంచి. సో అవుట్డోర్ ట్రాఫిక్ లో మాట్లాడితే ఎలా వస్తుందో వాయిస్ ఒకసారి అయితే చెక్ చేయొచ్చు. ప్రజెంట్ నాయిస్ ఏరియాలోనే ఉన్నా ఒకవేళ మీరు ఇయర్ బడ్స్ యూజ్ చేసుకుని బయట ఒకవేళ ట్రావెల్ చేసినట్లయితే ఈ విధంగా అయితే వాయిస్. ఇది ఓవరాల్గా ఈ వీడియో. అండ్ ఫైనల్గా ఇది ఎవరికి చూస్ అనుకున్నట్లయితే మీరు ఒకవేళ బ్రాండ్ అనేది పిరియారిటీ కాదు, చైనా అయితే ఏ బ్రాండ్ అయితే ఏమనుకుంటారో అటువంటి వాళ్ళు తీసుకోవచ్చు. అండ్ ఎక్కువ బేస్ ఏం అవసరం లేదు, డీసెంట్ ఆడియో క్వాలిటీ కావాలి,
మరి ఎక్కువ ఏం అవసరం లేదు, యావరేజ్ ఉంటే చాలనుకుంటే తీసుకోవచ్చు. ఇదే ప్రైస్ సెగ్మెంట్లో 1200 ప్రైస్ సెగ్మెంట్లో రెడ్మీ అనే కాదు, ఇంకా మిగతా అదర్ బ్రాండ్స్ అయితే ఉన్నాయి. మనం చేసే రెగ్యులర్ యూస్ మీవి బ్రాండ్ గురించే కాదు, బోట్ కూడా అయితే ఉంటాయి. బోట్ అని ఇంకా TWC ఇయర్ బడ్స్ వేరే కూడా అయితే ఉంటాయి, రియల్మీ కానీ అటువంటి ఇయర్ బడ్స్ కూడా అయితే ఉంటాయి. వాటికి వీటికి డిఫరెన్స్ ఏంటంటే దీనిలో బ్యాటరీ బ్యాకప్ అయితే తక్కువ ఉంటుంది. మిగతా వాటిలో నేను గమనించిన మ్యాక్సిమం ఇయర్ బడ్స్లో మీకు మినిమం 40 అవర్స్ బ్యాటరీ బ్యాకప్ ఉంటుంది, ఇది చాలా తక్కువ అయితే ఉంటుంది. ఇవన్నీ కన్సిడర్ చేసుకొని మీరు తీసుకునేటట్టయితే చూడండి, డిస్క్రిప్షన్ లింక్ అయితే ఉంటుంది. బట్ 3000 4000 పెట్టి తీసుకోవచ్చు, ఎందుకంటే మీకు అదే 3000కి ఓపో నుంచి కానీ OnePlus బడ్స్ కానీ ఇవన్నీ అయితే ఉంటాయి. అంత ప్రైస్ పెట్టి తీసుకోవాల్సిన అవసరం అయితే లేదు అని నా ఒపీనియన్. మరి ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నా. వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, ఛానల్కి సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయడానికి అయితే ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్, బై.